Shuwa ba ngin sdang ïa ka khubor, ngi kyrpad ïa phi ki nongpeit ban subscribe ïa kane ka channel bad ban click ïa u notification bell ba phin ïoh kloi ki khubor na ka jylla. Ki pulit jong ka Jorabat Police Outpost mynta ka 1 tarik u Naiwieng 2022, ha ka por shiteng sngi ki la ïoh ban kurup kumba 2 lak tyngka ka pisa thok ryngkat bad ka machine shna pisa thok na ka thaiñ Khyndai Mer ha Baridua. Halor katei ka jingkurup pisa thok, ki pulit ki la ïoh ruh ban kem ïa uwei u briew uba don kti ban shalan ïa ki pisa thok, u ïa uba la tip kyrteng kum u Budhi Sambio, bad katkum ka jingtip ba la ïoh lum, utei u briew u dei ruh u nongñiah kali jong ki pulit ka Arunachal Pradesh. Halor katei ka bynta, na ka liang ki pulit ki dang pynlong ka jingtohkit ban lap shuh shuh ïa kiwei kiba don kti ha katei ka kam. কিন্তু গৰুবজাৰ ওচৰতে স্কুটিত দুজন মানুহ আহিছিল আৰু এটা মেচিন লৈ আহিছিল লগতে, যে 2 নম্বৰী টকাটো ছাপা আৰু টকাও আছে কিছুমান লগত। এই তাৰ পৰা এজন মানুহ স্কুটি ৰাখি কৰি পলালে আৰু একজন মানুহ আৰু মেচিনসহ আমাৰ যোৰাবাট থানা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে। আমি এইখিনি দেখিলোঁ এতিয়া। কিমান টকা দেখিছিলে? এতিয়া টকাটো গিনতি কৰা নাই, কিন্তু বাণ্ডল চাৰি পাঁচটামান দেখিলোঁ আৰু টকাটো মেচিন দেখিলোঁ আৰু মানুহজনো দেখিলোঁ। টকা বনোৱা মেচিন? টকা বনোৱা মেচিন, ডুপ্লিকেট টকা বনোৱা মেচিন। কিমান টকা, কি, কেইটকীয়া নোট আছে? 500 টকীয়া, 500 টকীয়া নোট। 500 টকীয়া নোট। আৰু আমাৰ যোৰাবাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 500 টকীয়া নোট কেইটামান বাণ্ডল আছে। এতিয়া হিচাপ কৰিতো আমি চোৱা নাই, মানুহ বহুত হৈ গ'ল। কিন্তু আমি যোৰাবাট আৰক্ষীক ধন্যবাদ দিব বিচাৰিছোঁ যে যোৰাবাট আৰক্ষীয়ে এনেকে এনেকে কাণ্ড ধৰিছে, আমাৰ এই অঞ্চলৰ মানুহ অলপ সকাহ পাইছোঁ, অলপ ক্ৰাইমৰ পৰা সকাহ পাইছোঁ। গতিকে এনেকে police crime control কৰি থাকক, আমি এইটোৱে বিচাৰোঁ।